สวัสดีจ้า พี่น้องป้องปายเบิดสุผู้สุคน มาค่ะ มื้อนี้มากินไส้อ่อนต้ม แล้วก็กระเพาะหมูนำยายน้อย เป็นไส้อ่อนกับกระเพาะเนาะค่ะเนาะ ต้มไปเปื่อย น้ำจิ้มซีฟู้ดเฮาแซ่บๆ อุ้ย เกือบสมโมคว่ำ น้ำจิ้มซีฟู้ดแซ่บๆ รสเด็ดจืดอีกแล้วค่ะ จืดอีกแล้ว มาจืดนำยายน้อย นี่ค่ะ อ่อนๆ ต้มไปเปื่อยแบบนี้เลย สวัสดีปีใหม่เด้อ พี่น้องป้องปายเบิดสุผู้สุคน เปื่อยคัก เปื่อยคักแซ่บค่ะ อยู่คนเดียวก็กินคนเดียวคือเก่าค่ะ แซ่บคือกันกินคนเดียวก็ได้ มาเด้อ กระเพาะเหนียว ป๊าด ต้มแห้งจนสุด แห้งสองน้ำมันยังเหนียวอยู่ แต่ไส้อ่อนเปื่อยดีดี เปื่อย ฟันยายน้อยมันสีกัน พวกผักพวกมื้อนี้ก็สิบ่ได้กินปานใดเด้อ เอามาโชว์ให้มันงาม ปีใหม่เดินทางกลับบ้านกลับช่องก็เดินทางโดยสวัสดิภาพเด้อ เพื่อนๆ พี่ๆ น้องๆ หมดทุกผู้ทุกคน เอฟซี ไปเที่ยวไส ไปทำบุญไสก็ขอให้เดินทางโดยสวัสดิภาพ แคล้วคลาดปลอดภัยพ้นภัยอันตรายทั้งปวงเนาะ คุณพระคุณเจ้าคุ้มครอง นี่ค่ะ แซ่บๆ เลย แซ่บ แจ่วเปรี้ยวๆ แซ่บ นี่ค่ะ ลูกบ่อยู่ ลูกไปขายของ ลูกไปโรงงานโคราช ยายน้อยก็เลยอยู่ผู้เดียว ทีแรกถามว่าให้แม่ไปนำบ่ บ่ให้ไป มันไปแบบไปนอนพักพุ้นเลยหั้นนะ ไปนอนพักพุ้นเลย บ่ได้กลับ มันก็เลยย้านแม่ลำบาก เทื่อถ้าเพิ่นบ่มีบ่อนนอน เพิ่นก็นอนนำรถนำหยัง กางเต็นท์นอน ก็เลยบ่ให้แม่ไป ว่าสิเมือบ้านก็บ่ทันได้เมือ คันเมือก็ย้านหลังปีใหม่พุ้นล่ะ คิดฮอดหลาน คิดฮอดเฮือน ยายน้อยมาอยู่กรุงเทพฯ ยายน้อยก็ปะเฮือนถิ่มไว้ แซ่บเด้อเพื่อนๆ เด้อ นี่ค่ะ หนาๆ เลย จิ้มแจ่วส้ม แซ่บๆ ช่วงนี้บ่หนา เอ้ย ช่วงนี้บ่เหนียว ครับ ต้มเตาถ่านค่ะ บ่ได้ต้มไอ้เตาแก๊ส เติมถ่านสองเทื่อ เติมน้ำสองเทื่อ ครับ กล้วยงามงาม ผู้ใดกินผักบ่เป็นหั่นน่ะ ห้ามมาเฮ็ดคลิปเด้อ ห้ามมาเฮ็ดคลิปนะ กินเป็นเบิดทุกอย่างผัก มึง ตาสะอ่อน ไส้อ่อน แซ่บๆ เลย แซ่บ ไส้อ่อนค่ะ ซื้อไส้อ่อนมาพวงหนึ่ง เป็นพวงมาเลย นี่ แซ่บๆ แบบนี้เลย เบิ่ง น้ำต้ม ต้มใส่น้ำมะขามเปียก ปาดให้อ่ะ ปาดชิ้นน้อยๆ ให้ลูกสาวก่อน ลูกสาวมานั่งอยู่ข้างหลัง อ่ะลูกอ่ะ มาทางนี้ ลูกสาวล่า เสียงกระดิ่งดังกิ้งกิ้ง ฟันยายน้อยมันบ่เสมอ เวลาเคี้ยวแล้วมันสีกันดังอิดแอดอิดแอด แซ่บ แซ่บคัก เคี้ยวแหลกๆ นะลูกนะ เคี้ยวก่อนแล้วค่อยกลืนนะ ไม่ใช่ว่าหนูสวบแล้วหนูกลืนเลยไม่ได้นะ ติดคอ งั้นมันย่อยนะลูก เคี้ยวก่อน แซ่บเด้อพี่น้องเด้อ พี่น้องลองไปเอามาเฮ็ดกินเบิ่งเด้อนี่ กระเพาะ กระเพาะแซ่บ ต้มไปเปื่อย เคี้ยวกรุบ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  ข้างนี้มันดัง ถ้าเราเคี้ยวข้างนี้ปุ๊บ ข้างนี้มันจะดัง ต้องเอามาเคี้ยวข้างนี้ บางทีก็รำคาญฟันตัวเอง หัวละพา ยายน้อยซื้อมาแต่โลตัส บ่ได้ซื้อมาตลาดสด เหนียว บ่อนนี้เพิ่นเหนียว ถ้าบ่อนทางนี้หันบ่เหนียว อาการมันที่เลอ ก็เลยได้ตัดคลิป ยายน้อยเป็นกรดไหลย้อน กินอาหารก็ลำบากอยู่ได้พี่น้องเอ้ย ลำบากก็เลยสู้เลย ได้ใจรัก ใจมันรักมาทางนี้ ยายน้อยก็เฮ็ดตามภาษาคนแก่แหละ ยายน้อยก็บ่ค่อยเก่งเรื่องโทรศัพท์ แต่ถ้ายายน้อยเก่งเรื่องโทรศัพท์แบบวัยรุ่นแบบหนุ่มๆ สาวๆ นะ โอ้ย ยายน้อยก็คือสิสำเร็จแต่ดน เฮ็ดแต่ดนแล้วล่ะ เสียเวลามาตั้งดนเนาะ เสียเวลามาตั้งนานเนาะ แซ่บ แซ่บค่ะ อันนี้เพิ่นบ่เหนียว ไส้อ่อนนี่บ่เหนียว ไส้อ่อน ต้มจนเละเลย ซดน้ำในหม้ออีกก่อนเด้อ น้ำมะขามเปียก ทีแรกหันยายน้อยว่าสิบ่ซด ยายน้อยก็เลยบ่ตักใส่ถ้วยมา บัดซดซิมเบิ่งว่าคือว่าสิแซ่บๆ อย่างน้อยเหลืองๆ ยายน้อยขูดออกอยู่แล้ว มันหักบ่เบิด ปาดออกก่อน ขอโทษขออภัยเด้อเพื่อนๆ เด้อ พี่น้องเอ้ย ซาเดี๋ยวนิดนึง แซ่บโพดโพ มะม่วงมะต้น ไส้บ่ได้กินเลย กินไส้นิดเดียว อันนี้แซ่บ กระเพาะนี่แซ่บ ติดใจเลยเด้อพี่น้องเอ้ย บาดนี้ ติดใจแล้วบัดนี้ ได้กินบ่อยแล้วบัดนี้ค่ะ ฟันโคตรดังอีดแอดเลย ตาย ฟันยายน้อย เอฟซีก็ที่รำคาญแหละ เพราะว่าหน่วยเดียวกินบ่เบิด นัวแต่เคี้ยว อันนี้มันเหนียว พอกินได้แค่นั้นแหละ คลิปนี้ก็สิบ่ยาวเด้อ พี่น้องป้องปาย เอฟซี อื้อหือ นี่บ่แม่นหยังเด้ เหนียว ทั้งเหนียวทั้งแซ่บ ข้าวเหลือนิดเดียว กินข้าวให้เบิดก่อน เบิดละ ติดต่อบ่ไหวแล้ว เอฟซี เอ้ย พอละ จะแซ่บ จะแซ่บ โชคดีปีใหม่เด้อ ญาติพี่น้องลุงป้าน้าอาเบิดสุผู้สุคน เอฟซีทั้งหลาย เพื่อนเก่าเพื่อนใหม่ เอฟซีเก่า เอฟซีใหม่ โทรศัพท์ดัง โทรศัพท์อีกเครื่องหนึ่งดัง บ่เป็นหยัง เดี๋ยวค่อยโทรไปใหม่ อัดคลิปอยู่เนาะ เมื่อไหร่ที่โทรมาก็โทรแล้ว อัดคลิปอยู่ คลิปนี้ก็สิพอส่ำนี้เด้อ พี่น้อง เอฟซีเบิดทุกคู่ทุกคน อิ่มแล้วจ้ะ กินอันนี้จักหน่อยก่อนเด้อ จักหน่อยเพิ่นสิน้อยใจ คนนิสัยบ่ดี คนนิสัยบ่ดี คนบ่มีมารยาท โทรมาปุ๊บ ดังห้าครั้ง ระวัง ถ้าเพิ่นเห็นเพิ่นเสร็จธุระเพิ่นก็โทรกลับ อันนี้มารยาทบ่ดี โทรจนสายตัด สายตัดแล้วก็โทรใหม่ อันนั้นแหละเขาฮ้องคนบ่มีมารยาทเลย ผู้ใดก็ตามถ้าโทรหายายน้อยแบบนี้นะ ยายน้อยโคตร เดี๋ยวถ้าเบิ่งเด้อสิโทรสายรอบ เดี๋ยวถ้าเบิ่งเด้อสิโทรอีกรอบที่สามบ่ เขาฮ้องคนบ่มีมารยาท ถ้าคนมีมารยาทปุ๊บ โทรปุ๊บ ดังห้าหกเทื่อ วางเลย เดี๋ยวเพิ่นเห็นเพิ่นก็โทรกลับ เสร็จธุระแล้วเพิ่นก็โทรกลับ เว้าแบบนี้ก็ขอโทษขออภัยเด้อ ญาติพี่น้อง เอฟซี เบิดสุผู้สุคน ยายน้อยเว้าออกไปก็อาจสิไปกระทบบุคคลใดบุคคลหนึ่ง เมื่อฉะนั้นก็ขอโทษขออภัย ขออนุญาตบาดคำ ยายน้อยก็เว้าตามนิสัยยายน้อยเนาะ นิสัยยายน้อย ยายน้อยโทรไปดังบ่เกินห้าครั้งหกครั้ง ยายน้อยจะวางเลย ยายน้อยจะบ่ปล่อยจนว่าดังให้สายตัด ยายน้อยย้านโทรไป ย้านกูไปรบกวนเพิ่น แบบว่าเพิ่นว่างบ่ เพิ่นรบกวนบ่ เพิ่นมีธุระหยังอยู่บ่ อิหยังเนาะ ยายน้อยก็สิวางก่อน บ่ว่าสิโทรหาพี่หาน้องหาผู้ใดก็ตาม ลูกเต้า แม้กระทั่งลูก แม้กระทั่งลูกของยายน้อยเอง ยายน้อยก็โทรแบบนั้นน่ะ โทรแล้วก็วาง พอเขาว่างแล้วเขาก็โทรกลับ บางเทื่อเขาวุ่นวายขายของ เขาบ่ว่าง เขาเฮ็ดนั่นเฮ็ดนี่อยู่ เขาก็บ่ว่าง คลิปนี้ก็สิพอแค่นี้เด้อ พี่น้องป้องปายเบิดสุผู้สุคน สวัสดีปีใหม่เด้อ ปีใหม่แล้วก็ขอให้ร่ำให้รวย ถูกหวยรวยเบอร์ ผู้ใดเป็นเอฟซียายน้อยเบิดสุผู้สุคน ผู้ใดเข้ามาติดตามยายน้อย ผู้ใดเข้ามากดไลค์กดแชร์ให้ยายน้อย ผู้ใดเข้ามาเป็นกำลังแรงใจให้ยายน้อย ก็ขอให้ทุกคน สาธุ บุญรักษา เทวดาคุ้มครอง เงินทองไหลเข้าบัญชี มีแต่ความโชคดีตลอดปีตลอดไป ตลอดชีวิต ขอให้ทำมาค้าขึ้น ปรารถนาสิ่งใดก็ให้ได้สิ่งนั้น ดังความมุ่งมาดปรารถนา ปรารถนาเงินก็ขอให้เงินไหลมา ปรารถนาทองก็ขอให้ทองไหลมา ขอให้ร่ำให้รวย ขอให้ถูกหวยรวยเบอร์ ขอให้เป็นเศรษฐี มีเงินร้อยล้าน พันล้าน หมื่นล้าน แสนล้าน มีลูกก็ให้เป็นคนดี มีหลานก็ให้เป็นคนดีเด้อ ให้ได้ดังมกดังใจเบิดทุกสิ่งทุกอย่าง ให้ได้ทุกสิ่งทุกอย่างสมความมุ่งมาดปรารถนา เพราะว่าปีใหม่แล้วยายน้อยก็ขออวยพรเนาะค่ะเนาะ ขออวยพรให้เอฟซียายน้อยเบิดทุกผู้ทุกคน บ่ว่าสิฝั่งไทยฝั่งลาว บ่ว่าสิเมียนมา บ่ว่าญาติพี่น้องอยู่ต่างประเทศ เบิดสุผู้สุคน ขอให้มีแต่ความสุขความเจริญ สิ่งใดบ่ดีก็ขอให้ปัดให้เป่า ขอให้ก้ำให้ก๋าย ขอให้มีแต่สิ่งดีๆ เข้ามาในชีวิตครอบครัวลูกหลาน เบิดสุผู้สุคน เอฟซี ญาติพี่น้อง เพื่อนฝูงเนาะค่ะเนาะ คลิปนี้ก็จะพอแค่นี้ ขอขอบคุณจ้า บ๊ายบาย อิ่มแล้วค่ะ